이 시각 세계였습니다. 이 시각 세계였습니다. 내가 그간 저지른 온갖 사악하고 악랄한 만행을 단주하러 온 모양이지. 뻔하다 못해 기가 막힌군. 이 선간을 얼마나 손꼽아 기다려왔는지. 그럼 덜판을 내보시는가. 이리 와서 덤벼라! 이 겁쟁이들아! 내 사냥개들이 니놈들의 한심한 육체로 배를 두둑히 채우겠군. 하물며 그 늙어빠진 서울. 못 안 찰서. 잠잠 따분해지는. 제대로 덤벼봐라! 제발! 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 전 백성들을 대변합니다